도전. 녹화 시작했어, 다시. 자, 탱크 하나로 클랜 하나 싹 다 부시는 거 제가 한번 다시 보여드릴게요. 볼게요. 저는 클랜전 하면 아래에서 안 올라가요. 저 위에서 아래로 내려가요. 상대방 제일 높은 거부터 공격할 거야, 나는. 클랜 마스터 2100이야? 나 1200이거든? 네. 2100 올려놓고 1200, 1300이구나. 1300한테 한번 당해봐라. 왜 이렇게 렉이 걸리냐? 제가 왜 공극의 폭격기라는 이름을 붙였겠습니까, 여러분? 탱크 한 개로 클랜 부셔주마. 요거는 녹화할 거야. 요건 녹화해서 올릴 거야, 나 이러다가 또 괜히 또 클릭 컨트롤 잘못해갖고 지는 거 아니야? 아니, 뭐, 지더라도 나 끝장을 한번 가지지. 아마 그냥 이걸로만 공격하면 좀 심심할 수도 있을 것 같은데, 영상미가 아니라, 일단 상대편 1등은 가볍게 눌러드렸고, 왜 이렇게 많아, 이거? 자, 그러면 상대편 두 번째 장교 2112점짜리 너 한번 당해봐라. 또 올라가. 아마 뭐 유도탄 한두 개 겁안나. 곡사포 와. 이게 상대방이 날탱이 하도 많으니까 날탱 막으려고 이런 식의 설계를 한 것 같은데 내 날탱은 그냥 보통 날탱이 아니야, 친구야. 내가 보아하니 중국인 것 같은데 중국 공산당이라고 얘기하면 요거는 국가에 대한 비난이기 때문에 취소하겠습니다. 정정하겠습니다. 아무튼 좋아. 또 해줄게. 자, 2092점. 너 골드다 이거지? 골드인데 실버한테 한번 당해봐라. 내가 뒤로 도망가. 보니까 기관총 주력으로 그냥 맷집만 키우겠다 이건데 네가 뒤로 너무 많이 가지마. 너무 많이 가지마. 나 컨트롤하기 힘들어. 가끔 이렇게 될 때가 있어요, 여러분. 그래서 제가 이거 처음 설계하는 그 안내를 할 때 살살 가야 된다고 한 거예요. 너무 많이 가면 제가 반대로 도망가. 그리고 혹시라도 그 아까 김정은 폭격기였나? 그 올려주신 분 있죠. 제가 지금 싸우는 이걸 봐주세요. 두 개로도 충분히 날아가죠, 그죠? 두 개로도 충분히 올라가고 두 개로 충분히 싸워요. 그리고 시간도 더 넉넉하고요. 자, 계속 올라간다. 저런 식으로 만들어서 날탱을 좀 막겠다는 건데 제가 이걸로 포탑형 한번 깨볼게요. 질 수도 있어요. 뭐 저도 질 수는 있는데 그냥 미친 척하고 그냥 갖다 들이부어버리면 위에 무기 날아가는 거 보이시죠? 그쵸? 그니까 나 어딨냐? 여기 있다. 보이세요? 지금 제가 방금 전에 포탑 위에 올려놓은 건데 싹 다 부시는 거 보셨어요? 나 어딨냐? 이렇게만 해놓으면 이제부터는 뭐예요? 그냥 부시면서 가기만 하면 돼요. 더 뭐 생각할 것도 없이 그냥 살살 부시면서 가기만 하면 돼요. 편하죠? 보이세요? 자, 요거는 제가 이 장면만큼은 이제 인상적으로 기억을 좀 해두고 싶어요. 상대 포탑 높이 기억하세요. 그죠? 상대방 저렇게 높게 해놔도 제가 부셔요. 그냥 머리 위에서. 그러니까 이런 거는 이제 웃기지. 짠짜잔. 짜자자잔 짜잔. 해파리 냉채 1호는 내가 지금 그때 그 사건 때문에 내가 열받았고 이것저것 지우다가 해파리 냉채 1호 설계도를 내가 지워버렸어. 그래서 프로토타입으로 싸워야 돼. 괜찮아. 난 잘 싸우니까. 또 뿌려서. 원탱크 이거 가능하다. 원탱크 가능하지 싶다. 자, 다크 엘릭서가 좀 부족하기 때문에, 그죠? 다크 엘릭서가 부족한 관계로 다크 엘릭서로 좀 채워야겠어. 이렇게 하면 광고 보라고 나올 거란 말이야. 그러면 화면을 잠깐 바꿀게요.
자, 보시면 아무튼 지금까지 다 이겼어요. 클랜전 위에서 아래로 가는 게 아니라 보통은 아래쪽이 더 쉬운 상대니까 아래 거부터 올리시는 분들 많아요. 근데 저 같은 경우에는 제가 잘난 척이 하고 싶어서가 아니라 저는 클랜 장이잖아요. 내가 클랜의 리더잖아. 클랜의 리더고 내가 레벨도 제일 높고 솔직히 그리고 랭킹 점수는 여러 번 말씀드리지만 이러고 촬영 때문에 제가 일부러 낮추는 거지 그게 아니잖아요. 그래서 다시 갑니다. 자, 그래서 편집 없이 무편집으로 그죠? 탱크 한 개로 상대 클랜 한 개. 요 정도 때리는 거는 제가 레벨이 있기 때문에 사실 한두 방 맞아도 뭐 무기 떨어져 나가고 막 뭐 처박히고 이런 게 없다고요. 이 정도 맞는 걸로는 그냥 보시면 돼요. 아싸병! 지금 몇 승이야? 나 몇 승이야? 나 어디 있어? 나 어디 갔니 내 거? 나 저 밑에 있구나. 자, 6번 이겼어요. 6번. 앞으로 9개 남은 거예요. 아이고 힘들어. 이걸 언제 다 해야 되나? 그러니까 저 탱크도 지금 상대 저 정도 탱크도 높이와 제가 지금 날아가서 지금 공격이 되는지를 한번 봐주세요. 그죠? 이 정도면 그죠? 어설픈 탱크는 갔다가 이거 못 넘어가고 이렇게 될 때도 많잖아요. 근데 저는 공중에서 이런 식으로 계속 때려버리면 그죠? 위에서 공격하는 주무기가 저렇게 다 날아가면 그 다음부터는 그냥 저는 부시기만 하면 되잖아요. 이게 가능하다라는 거예요. 궁극의 폭격기. 제가 괜히 궁극이라는 말을 쓰는 게 아니라는. 난 화면을 안 바꿔놨는 줄 알았지. 계속 갑니다. 얜 뭐야 이거? 뭐야 이거? 화염방사기. 저 화염방사기 불 뿜는 거 잘 보세요. 화염방사기 불 뿜는 거 잘 보세요. 좌우 양쪽으로 뿜죠. 저거 무슨 얘기예요? 날탱 뒤로 날리는 거 막겠다는 겁니다. 날탱 뒤로 막겠다는, 날라오는 거 좀 막겠다는 설계를 한 건데, 저렇게 되면, 그죠? 저는 영향을 안 받죠, 아예. 요거 하나 더 하고, 자, 가자. 뭐, 보아하니 여기, 저기 뭐지, 중국인이 많은 것 같아요. 제 느낌입니다. 중국, 그러니까 한자 이름으로 된 분들이 많은 거 봐서는 중국 클랜인 것 같은데, 지금 한 대 맞았죠, 지금 저것 때문에. 저거, 그거. 뭐지? 그 기관총이 아마 공중으로 좀 쏜 것 같은데, 몇 대 맞는 거에 너무 겁내진 않으셔도 돼요. 그것 때문에 몸빵이 있는 거고, 방어막을 지금 해갖고 나한테 내가 공격을 도로 튕겨내면서 몇 번 당하긴 했는데, 연사가 있기 때문에, 연장포가 갖고 있는 연사가 있기 때문에 이겼고요. 자, 또 한 번 다크 엘릭서를 보충을 해야 되기 때문에 저는 광고 하나 보고 올게요. 5명 시청 중인가요? 2명으로 줄어들었는데 나는 지금 2명 중 시청 중이라고 보는데 누구 있는 거야? 다 나간 거야? 괜찮아요. 이거는 그냥 방송만 하고 그걸로 올릴 거기 때문에 다들 지금 다 탱크 만들러 간 거야. 이거 보고 다시 뭐 괜찮습니다. 나중에 보면 되지 뭐 내 거야. 녹화해놓고. 자, 다시 갑니다. 장면 바꿔놨고요. 공격 갑니다. 요거는 솔직히 제가 질 수도 있겠네요. 너무 목으로 올려놔가지고 상대 탱크가 안 될래나? 나 이걸로 부시고 싶은데. 아, 올려놓은 게 아니라 내가 잘못 본 건가? 이 높이가 아니었는데? 뭐야 이거? 괜히 긴장했잖아. 괜히 긴장했잖아 이거 뭐야? 괜찮아. 뭐 일단 이겼으니까. 또 부셔서 얼마 남은 거야 나 지금? 아 힘들어 죽겠네. 지금 뭐 얼마 안 남은 것 같은데 볼게요. 자, 부숴 봅시다. 미안하다 얘들아.
나 1300인데 내 위로 다 깨부셨어. 이런 식으로 돌격 이게 그러니까 좀 넘겨 짚어서 좀 죄송한 마음은 있어요. 이런 거 하나하나를 다 아는 척 하려고 이런 말을 하는 건 아닌데, 지금 1700 요 점수 때 전진 화방이면 다 될 것 같죠? 그렇지 않다라는 거예요. 전진 화방이 좋긴 한데, 이게 막혀요, 결국. 돌고 도는 거예요, 계속. 그래서 여러 번 말씀드렸지만, 저는 완벽한 혹은 무슨 승률 어떻게 되는 완전한 그런 말 안 써요. 어떤 설계를 하더라도. 그 다음에 제가 오늘 공급 폭격기 보여드리면서 계속 말씀드리면 이 정도 포탑형으로 나와 있어도 얘 그냥 공중에서 다 때려 잡아요. 주력으로 하고 있는 저 곡사포 쪽으로만 공격을 해서 저렇게 그냥 무너뜨리면 나머지는 그냥 저는 진짜 껌이죠. 솔직히 얘기해서 그냥 이것만 제거를 해버리면 이 다음부터는 뭐 있어요. 그냥 위에다 세워놓고 하면 끝나는데 얼마나 편리합니까? 이제부터 또 한번 가볼까. 모두 비알님, 내 지금 보아하니 내 방송 안 보고 본인도 지금 클랜전 하고 있는 것 같은데, 뭐 괜찮아, 우리 클랜 사람이야. 그거 갖고 뭐라고 하면 안 되겠지. 자, 같이 한번 부셔봅시다. 계속 말씀드리지만 어느 정도의 높이, 아까 말씀드린 것처럼 그 천장에 완전 닿을 정도의 높이가 아닌 이상 저는 날아가서 다 부실 수 있어요. 그리고 그 제가 그 25레벨부터 지금 26레벨 넘어서는 순간까지 계속 지금 쓰고 있는, 주력으로 쓰고 있는 화기이기 때문에 컨트롤도 많이 연습이 돼 있고요. 자, 이제 얼마 안 남았습니다, 여러분. 진짜 지겨우신 분들이 있을지 이게 두 개만 더 부시면 돼. 그러나 다크 엘릭서 또 보충해야 돼. 광고 하나 보고 올게요. 나 쉬지 않고 떠드니까 이거 1시간 넘게 떠드는 것도 힘드네요. 채팅창을 많이 못 봐요. 그래서 많이 못 보기 때문에 그냥 오해하지 마시라고 채팅창 안 봅니다 라고 쓰고 말았어요. 자, 다시 공격 시작합니다. 간다. 날라서 날라가자. 도망간다. 쫓아가자. 미쳤나봐 나. 미친 건 아니고요. 미쳤다라고 얘기하지 말아주세요. 네, 아마 그냥 계속 같은 패턴의 반복이라 보시는 분들 입장에서는 뭐 조금 지루할 수도 있겠습니다만, 아무튼 오늘 이거를 녹화를 하는 목표는 딱 하나. 진짜 탱크 하나로 상대 클랜 하나 부시는 거 보여드릴게요. 제가 그 약속을 지키고 있는 거예요. 짠! 너만 잡으면 돼. 지금 저 탱크 설계를 잘 봐주세요. 지금의 저 탱크 설계를. 저분 날탱으로 쓰는 거 플러스 뒤로 넘어오는 것도 맞겠다는 건데, 뭐 본인 생각은 그게 아니었을 수도 있고. 자, 됐죠? 여러분 보세요. 제 거 보여드릴게요. 제 거. 이렇게 해서 탱크 하나로 상대 클랜 다 부셨습니다. 녹화는 여기서 끊을게요. 감사합니다. 도전. 녹화 시작했어, 다시. 자, 탱크 하나로 클랜 하나 싹 다 부시는 거 제가 한번 다시 보여드릴게요. 볼게요. 저는 클랜전 하면 아래에서 안 올라가요. 저 위에서 아래로 내려가요. 상대방 제일 높은 거부터 공격할 거야, 나는. 클랜 마스터 2100이야? 나 1200이거든? 네. 2100 올려놓고 1200, 1300이구나. 1300한테 한번 당해봐라. 왜 이렇게 렉이 걸리냐? 제가 왜 공극의 폭격기라는 이름을 붙였겠습니까, 여러분? 탱크 한 개로 클랜 부셔주마. 요거는 녹화할 거야. 요건 녹화해서 올릴 거야, 나. 나 이러다가 또 괜히 또 클릭 컨트롤 잘못해갖고 지는 거 아니야? 아니, 뭐, 지더라도. 그 높이 기억하세요.
그죠? 상대방 저렇게 높게 해놔도 제가 부셔요. 그냥 머리 위에서. 그러니까 이런 거는 이제 웃기지. 짠짜잔. 짜자자잔 짜잔. 해파리 냉채 1호는 내가 지금 그때 그 사건 때문에 내가 열받았고 이것저것 지우다가 해파리 냉채 1호 설계도를 내가 지워버렸어. 그래서 프로토타입으로 싸워야 돼. 괜찮아. 난 잘 싸우니까. 또 뿌려서. 원탱크 이거 가능하다. 원탱크 가능하지 싶다. 자, 다크 엘릭서가 좀 부족하기 때문에, 그죠? 다크 엘릭서가 부족한 관계로 다크 엘릭서로 좀 채워야겠어. 이렇게 하면 광고 보라고 나올 거란 말이야. 그러면 화면을 잠깐 바꿀게요. 공산당이라고 얘기하면 요거는 국가에 대한 비난이기 때문에 취소하겠습니다. 정정하겠습니다. 아무튼 좋아. 또 해줄게. 자, 2092점. 너 골드다 이거지? 골든 대 실버한테 한번 당해봐라. 내가 뒤로 도망가. 보니까 기관총 주력으로 그냥 맷집만 키우겠다 이건데 네가 뒤로 너무 많이 가지마. 너무 많이 가지마. 나 컨트롤하기 힘들어. 나 컨트롤하기 힘들어. 나 컨트롤하기 힘들어. 가끔 이렇게 될 때가 있어요 여러분. 그래서 제가 이거 처음 설계하는 그 안내를 할 때 살살 가야 된다고 한 거예요. 너무 많이 가면 제가 반대로 도망가. 그리고 혹시라도 그 아까 김정은 폭격기였나? 그 올려주신 분 있죠. 제가 지금 싸우는 이걸 봐주세요. 두 개로도 충분히 날아가죠. 그죠? 두 개로도 충분히 올라가고 두 개로 충분히 싸워요. 그리고 시간도 더 넉넉하고요. 자, 계속 올라간다. 저런 식으로 만들어서 날탱을 좀 막겠다는 건데 제가 이걸로 포탑형 한번 깨볼게요. 질 수도 있어요. 뭐 저도 질 수는 있는데 그냥 미친 척하고 그냥 갖다 들이부어버리면 위에 무기 날아가는 거 보이시죠? 그쵸? 그니까 나 어딨냐? 여기 있다. 보이세요? 지금 제가 방금 전에 포탑 위에 올려놓은 건데 싹 다 부시는 거 보셨어요? 나 어딨냐? 이렇게만 해놓으면 이제부터는 뭐예요? 그냥 부시면서 가기만 하면 돼요. 더 뭐 생각할 것도 없이 그냥 살살 부시면서 가기만 하면 돼요. 편하죠? 보이세요? 자, 요거는 제가 이 장면만큼은 이제 인상적으로 기억을 좀 해두고 싶어요. 상대 포탑 입장을 한번 봐주세요. 아마 그냥 이걸로만 공격하면 좀 심심할 수도 있을 것 같은데 영상미가 아니라 일단 상대편 1등은 가볍게 눌러드렸고 왜 이렇게 많아 이거. 자, 그러면 상대편 두 번째 장교 2112점짜리 너 한번 당해봐라. 또 올라가. 아마 뭐 유도탄 한두 개 겁안나. 곡사포 와. 이게 상대방이 날탱이 하도 많으니까 날탱 막으려고 이런 식의 설계를 한 것 같은데 내 날탱은 그냥 보통 날탱이 아니야 친구야. 내가 보아하니 중국인 것 같은데 중국